27 ވަނަ ޖަލްސާގެ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 39 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވީ ހަތަރު އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ދެ އިއްޒަތްތެރި މެމްބަރުން. ދުވަހުގެ އެޖެންޑާ އިޢުލާނު ކުރުން 3.1، އެޖެންޑާ އިޢުލާނު ކުރުން 27/1/2025/ܐ. ރިޔާސަތުން އަންގާ އެންގުން. 4.1، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފޮނުވާފައިވާ ސުންގަޑި އިޢުލާނު ކުރުން. މާލިއްޔަތު ކޮމިޓީ، ގާނޫނު ނަންބަރު 6/81، މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ގާނޫނު 1981ގެ ހަވަނަ މާއްދާގެ ތިންވަނަ ނަންބަރުގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ޑެޕިއުޓީ ގަވަރުނަރުގެ މަގާމަށް ބޭފުޅަކު އައްޔަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ، 7 މޭ 2025. ސުވާލު 5.1. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު، މިނިސްޓަރ އޮފް ޑިފެންސް އަލްފާޟިލް މުޙައްމަދު ޣައްސާން މައުމޫނަށް ކުރައްވާ ސުވާލު. މިނިސްޓަރ އޮފް ޑިފެންސް އަލްފާޟިލް މުޙައްމަދު ޣައްސާން މައުމޫނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އިންޑިއާ ދިވެހިރާއްޖެއާ ދެމެދު ގާއިމުކުރެވިފައިވާ އެއްބަސްވުންތައް ހާމަ ނުކުރެވިގެން އުޅެނީ ކީއްވެތޯ؟ 27 ނޮވެމްބަރު 2026. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މިނިސްޓަރ ޖަވާބު ދެއްވުމަށް 5 މިނެޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތި އިޝާރާތް ކުރެއްވި އެއްބަސްވުންތައް އަދާ ހަމަޔަށް ހާމަ ނުކުރެވި އޮތް ސަބަބަކީ، ދިވެހި ދައުލަތާ އިންޑިއާ ދެމެދު ސޮއިކުރެވިފަ ހުރި އެއްބަސްވުންތަކުގެ ތެރޭގަ އެ އެއްބަސްވުންތަކުގެ ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒްތަކެއް ހިމެނިފަ ހުރުމުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިނިސްޓަރ ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރ ކުރެއްވި ސުވާލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުންނަށް އިތުރު ސުވާލު ކުރެވުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރުމަށް ކަނޑައެޅިފައި ވަނީ ޖުމްލަ 30 މިނެޓް. އިތުރު ސުވާލު ކުރެވުމަށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 45 ސިކުންތު ލިބިވަޑައިގަންނަވާނެ. އަދި މިނިސްޓަރ ޖަވާބު ދެއްވުމަށް 2 މިނެޓް ލިބިވަޑައިގަންނަވާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިތުރު ސުވާލު ކުރެވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު، ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. 23 ޑިސެމްބަރު 2023ގަ ޑިސެމްބަރު ފިރުޒުލް އޭރުގެ ތަރުޖަމާނު ވިދާޅުވެފައި އެބައޮތް އިންޑިއާއާ ދިވެހިރާއްޖެއާ ދެމެދުގަ ސަތޭކަ އެތައް އެގްރިމެންޓް އެއްބަސްވުންތަކެއް އެބައޮތޭ. މިއިން އެއްބަސްވުންތައް މި ވަޒީރު މިހާރު ބައްލަވައިފިންތޯ؟ އަދި މިއިން އެއްވެސް އެއްބަސްވުމެއްގަ ގައުމުގެ ސިޔާދަތަށް ނުރައްކާވަރު ކަމެއް އެބައޮތްތޯ؟ ރައީސް އެންމެ ފަހުން ދެއްވި އިންޓަވިއުގަ ވިދާޅުވި ވަރަށް ބައިވަރު އެއްބަސްވުންތަކަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެވި ވާހަކަ، އެމެންޑްމަންޓްތަކެއް ގެނެވުނު ވާހަކަ. އެ އެއްބަސްވުންތައް އެމެންޑްމަންޓް ގެނެވުނީ ކޮން ރަށެއްގަތޯ؟ އަދި އެ އެއްބަސްވުންތަކުގަ ސޮއިކުރެއްވީ ކޮން ބޭފުޅުންނެއްތޯ؟ ތިންވަނަ ސުވާލަކީ، ހެލިކޮޕްޓަރު އެއްބަސްވުން ނިމިފަ އޮންނަތާ މިހާރު މިދިޔަ ފެބްރުއަރީ މަހުން ފެށިގެން މިއަދާ ހަމަޔަށް އެ އެގްރިމެންޓް ހަމަވި ފަހުން ކިތައް ދަތުރު އެ ހެލިކޮޕްޓަރުން ކުރެވިއްޖެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. 1965 ވަނަ އަހަރު ދިވެހިރާއްޖެ މިނިވަންވީ ފަހުން އިންޑިއާއާ ދިވެހިރާއްޖެއާ ދެމެދުގަ ސަތޭކަ އެތައް އެގްރިމެންޓެއްގަ ސޮއި ކުރެވިފައި އެބައޮތް. އެހެން ނަމަވެސް، މިނިސްޓްރީ އޮފް ޑިފެންސުން ޒިންމާވާ އޮތީ ހަތަރު އެއްބަސްވުން. އެ އެއްބަސްވުންތައް ދެންމެ އިއްޒަތްތެރި މެމްބަރު ތި އިޝާރާތް ކުރެއްވި ގޮތަށް، ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެސް ކޮންފަރެންސްގަ ވިދާޅުވެފަވާ ގޮތުގެ މަތިން، ދެ ޤައުމުގެ ދޭތެރޭގަ އޮތް ގާތް ގުޅުމުގެ ތެރެއިން، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލަށް އެއްވެސް ގެއްލުމެއް ނުވާ ގޮތަށް ބަދަލު ކުރުމުގެ މަސައްކަތްތައް ކުރެވި އަދިވެސް ކުރެވެމުން އެބަދޭ. ދެންމެ ތި އިޝާރާތް ކުރެއްވި ހެލިކޮޕްޓަރު ދަތުރުތަކުގެ ސީދާ އަދަދު އަޅުގަނޑު މިއަދު އައީ ހިފައިގެންނެއް ނޫން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރުޒޫގަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ސުވާލަކީ، މީގެ ކުރިން އިދިކޮޅުގެ ތިބި ފަރާތްތަކުން އެންމެ ބޮޑަށް ކަންބޮޑުވުން ފާޅުކުރި އުތުރު ތިލަފަޅުގަ މި ތަރައްގީ ކުރަމުންދާ، ސިފަވަރުގަ ތަރައްގީ ކުރަމުން މިދާ ހާބަރާ ގުޅޭގޮތުން އިންޑިއާގެ އެހީގަ. އަޅުގަނޑު ސުވާލަކީ، އެއްބަސްވުމަށް މިހާރު އެއްވެސް ވަރެއްގެ ބަދަލުތަކެއް ގެނެފަ ވޭތޯ؟ ދެވަނަ ސުވާލަކީ، މިނިސްޓަރ ދެންމެ ތި ވިދާޅުވީ ކޮންފިޑެންޝިއަލިޓީ ކްލޯސްއެއް އިނީމަ ކަމަށް ހާމަ ނުކުރެވެނީ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ 241 ކޮމިޓީއަށް ހާމަ ނުކުރެވޭނެ އެއްބަސްވުމެއް ދިވެހި ދައުލަތުން އެއްވެސް ބަޔަކާއެކު ސޮއިކޮށްގެން ނުވާނެ. އެހެންވީމަ އެ ކޮމިޓީއަށް އެ އެއްބަސްވުން ހާމަކުރުމުގެ ވިސްނުން މިނިސްޓަރ ގެންގުޅުއްވަންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެންމެ ތި އިޝާރާތް ކުރެއްވި ސިފަވަރުގެ އެގްރީމަންޓްގެ މަސައްކަތްވެސް ކުރެވެމުން ދަނީ ދެ ޤައުމުގެ ދޭތެރޭގަ ނެގިފަ އޮތް ހައި ލެވެލް ކޯޑިނޭޝަން ކޮމިޓީއަކުން. އެ މަސައްކަތް އަދި ދަނީ ކުރެވެމުން. އޭގެ އިތުރުން ދެވަނައަށް ތި ކުރެއްވި ސުވާލުގަ މި އިއްޒަތްތެރި މަޖިލީހުގެ ބާރާ އިމްތިޔާޒްތަކަށް ދިވެހި ސަރުކާރުން ފުރިހަމަ އިޙްތިރާމް ކުރާނެ. އެހެންކަމުން 241 ކޮމިޓީއަށް އަޅުގަނޑުމެންނަށް ދެވޭ ހުރިހާ މައުލޫމާތެއް ދޭނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ރިފާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރު. މިއަދު މި ކުރެވުނު ސުވާލަށް މިނިސްޓަރު ޖަވާބު ދެއްވަމުން ވިދާޅުވެއްޖެ، ކޮންފިޑެންޝަލިޓީ ކްލޯޒަކާ ހެދިއޭ މި ހާމަ ނުކުރެވެނީ. އަޅުގަނޑުމެން މުޅި މި ދިޔަ ދެތިން އަހަރެއްގަ މައިގަނޑު ގޮތެއްގަ މަގުމައްޗަށް ނުކުމެ ދެއްކި ވާހަކަޔަކީ މީ. މި ހާމަ ކޮށްދީ ބަލާށޭ، މި ހާމަ ކޮށްދީ ބަލާށޭ އިދިކޮޅު. ހަމަ ތި ޖަވާބު ދެވެން އޮތެއް ނޫންތޯ އެފަރާތުން ވެސް؟ ކީއްވެތޯ އެފަރާތަށް އެ ޖަވާބު ދޭން ވެސް ނޭނގިގެން އުޅުނީ؟ މިނިސްޓަރ ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ އެކަމާ ދޭތެރޭ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އެހެން ފަރާތަކަށް އެ ޖަވާބު ދޭން ވިސްނަވާ ވަޑައި ނުގެންނެވުނު ސަބަބެއް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންނަމަވެސް އެހެން ވިދާޅުވެވުނީސް ކަމަށް ގަބޫލުކުރަން. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އައްޑޫ ސިޓީގަ ގާއިމްކޮށްފައިވާ ހެލިކޮޕްޓަރެއް އެބައޮވޭ އިންޑިއާގެ. މި ހެލިކޮޕްޓަރު އޮޕަރޭޓް ކުރުމުގަ 17 ނޮވެމްބަރު 2023ގެ ކުރިން އޮޕަރޭޓް ކުރެވެމުން ދިޔަ އެގްރިމެންޓެއްތޯ މިހާރުވެސް މި އަމަލު ކުރެވެމުން އެގެންދަނީ. އޭގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިސްތިގްލާލަށް އެއްވެސް ކަހަލަ މި ނުރައްކަލެއް ކުރިމަތިވޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ރައީސް ކުޑަ ވަގުތުކޮޅެއް ދެއްވައްޗޭ، އަޅުގަނޑު މި ތާރީޚު ބަލާލަނީ އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތި އިޝާރާތް ކުރެއްވި އެއްބަސްވުން ސޮއިކުރެވިފަ ވަނީ 4 މޭ 2010ގަ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑުގެ ސުވާލަކީ، ކުރީގެ ޑިފެންސް މިނިސްޓަރު ސަރަހައްދީ ފެންވަރުގެ ބައްދަލުވުންތަކުގަ ބައްދަލުވެ، ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅޭގޮތުން ވާހަކަ ދައްކާތަން އެބަ ފެނޭ. ޑިފެންސް މިނިސްޓްރީގަ ކުރީގެ ޑިފެންސް މިނިސްޓަރު މިނިސްޓަރުކަމުން ވަކިވުމަށްފަހު އަމަލު ކުރަންޖެހޭ އުސޫލެއް އޮވޭތޯއޭ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ތަރައްޤީވަމުން އަންނައިރު، ގާނޫނުތައްވެސް އަދި އުސޫލުތައްވެސް ދުނިޔެއާ އަދާ ހަމަކުރަން މަޖުބޫރުވޭ. އެހެންނަމަވެސް މިހާތަނަކަށް ތި ވިދާޅުވި ކަހަލަ އުސޫލެއް ލިޔެވިފައެއް ނެތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ މިނިސްޓަރު. އައިޖީއެމްއެޗުގަ ޑިސްއިންފެކްޓް ކުރާނެ ކެމިކަލް ހުސްވެ ބަލި ފެތުރެނީ، ޤައުމުގެ ބޭސް ހުސްވެއްޖެ، ބޯހިޔާވަހިކަމަށް ސަލާންޖަހަން ރައްޔިތުން ކޮންމެ ރެޔަކު މަގުމަތީގަ އާދޭސް ކުރަނީ، ކާނެ ފައިސާކޮޅު ނެތިގެން ރާއްޖޭން ބޭރުގަ ކިޔަވަމުންދާ ކުދިން މި މަޖިލީހަށް ޕެޓިޝަން ހުށަހަޅަނީ. ގައުމަށް ބޭނުންވާ ކާބޯތަކެތި ގަންނަން ފައިސާ ނެތިގެން އެސްޓީއޯއިން 14% އިންޓްރެސްޓުގަ ޕްރައިވެޓް ފަރާތްތަކުން ލޯން ނަގަމުންދަނީ. މި ހާލަތުގަ އަދި ގައުމުގަ ދަރަނި ދައްކާނެ ފައިސާއެއް ނެތް. މި ހާލަތުގަ ވެސް 150 މިލިއަނެއްހާ ޑޮލަރު ހޭދަކުރައްވައިގެން ޑްރޯނާ މިސައިލް އަދި ޓޭންކަރު ހޯދުން މީ ރަނގަޅު ސިޔާސަތެއްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ވަޒީރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން މިއަދުގެ ސުވާލުގެ ދާއިރާގެ ތެރެއިން ޖަވާބު ދެއްވަން ބޭނުންފުޅު ވަންޏާ ދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދުގެ ސުވާލުގެ ދާއިރާގެ ތެރެއިންހެން އަޅުގަނޑަށް ހީވަނީ މި ސުވާލުވެސް މިއޮތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ސަރުކާރު ދިވެހި ރައްޔިތުން އިންތިޚާބު ކޮށްގެން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުވާކުރެއްވި ފަހުން ބޭރުގެ އެއްވެސް ދަރަންޏެއް ޑިފޯލްޓް ވެފައެއް ނެތް. އަދި ރައްޔިތުންނަށް ދޭންޖެހޭ ޚިދްމަތްތައް ރަނގަޅުކުރެއްވުމުގެ މަސައްކަތް އެ ގެންދަވަނީ ބާރަށް ކުރިއަށް. އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލު އޭގެ އެންމެ ފުރިހަމަ މާނައިގަ ޙިމާޔަތް ކުރަންޖެހޭނީ ދިވެހިން، ދިވެހި އަސްކަރިއްޔާއިން، ޤާނޫނު އަސާސީއާ ޤާނޫނުތަކުން، ޤައުމީ ދިފާޢީ ބާރާ މަތިކޮށްފައި ޒިންމާއެއް އެ އަދާކުރުމަކީ މަޖުބޫރު ކަމެއް. އެހެންކަމުން މީ ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ޤަބޫލުކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު ސުވާލަކީ، އިއްޒަތް ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން މަނިކުފާނުގެ ވުޒާރާ ހަވާލުވެ މަނިކުފާނު ތި ކުރައްވާ މަސައްކަތަށް ޝުކުރު ދަންނަވާ ހާލު، މިހާތަނަށް މި ވުޒާރާ ހަވާލުވި ފަހުން ރައްޔިތުންނަށް އެބަ ފެނޭ ވަރަށް ގިނަ ކުރިއެރުންތައް ކަނޑާ އެއްގަމާ އަދި އޭގެ އިތުރަށް ވައިގެ މި ދަތުރުތަކަށް ކުރިއެރުން ލިބިގެން ދާތަން، ދިފާޢީ ނިޒާމުގެ ތެރެއިން. ކުރީގެ އޮތް ހާލަތާ މިހާރުގެ ހާލަތު ބަދަލުކުރަން ކުރެވުނު މަސައްކަތަށް މިސާލަކަށް ތަފްސީލް ކޮށްދެއްވާނެތޯ؟ އާދެ، ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހަގީގަތުގަ މި ކުޑަ ދުވަސްކޮޅުގެ ތެރޭގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އެގޮތުން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިޤްތިޞާދީ ސަރަޙައްދެއް ގާތްގަނޑަކަށް ހާހެއްހާ އަކަ ކިލޯމީޓަރު ޙިމާޔަތް ކުރުމުގެ މަސައްކަތް، ބެލުމުގެ މަސައްކަތް، ވައިގެ ޒަރީޢާއިން ކުރުމުގެ މަސައްކަތްތަކެއް އެބަ ގެންދެވޭ. އަދި ދިފާޢީ ބާރުގެ އެއްގަމުގެ ބާރު އިތުރަށް ވަރުގަދަ ކުރުމުގެ މަސައްކަތްތަކެއް އެބަދޭ. މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ ކަނޑުތައް ބެލެހެއްޓުމަށް ކޯސްޓް ގާޑް ދެގުނަ ކުރުމުގެ މަސައްކަތްތަކެއް ވެސް އެބަ ގެންދެވޭ. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ދިފާޢީ ބާރަކީ ޒުވާނުން އެއީ ކެރިއަރ ޕާތެއްގެ ގޮތުގަ ބަލައިގެން ކުރިއަށްދާން ޚިޔާރުކުރާ މަގެއްކަމުގަ ކަނޑައެޅުމަށްޓަކާ، ސިފައިންގެ ތެރޭގަ އޮތް ވެލްފެއާ ނިޒާމް ހަރުދަނާ ކުރުމުގެ މަސައްކަތްތަކެއް ވެސް އެބަ ކުރިއަށްދޭ. އަދި އޭގެ އިތުރުން ވީރާނާވަމުން ދާ އިމާރާތްތައް އާބާތުރަ ފިލުވާ، އާ އިމާރާތްކޮށް، ޢުމްރާނީ ތަރައްޤީ ވެސް ދިފާޢީ ބާރަށް ގެނައުމުގެ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުން ހަމަ ސުވާލު ކޮށްލުމުގެ ކުރިން އަހާލަން މި އިއްޒަތްތެރި މެމްބަރު ރިފާއު އެ ކުރެއްވި ސުވާލުގެ ޖަވާބު އޭރުގަވެސް ހަމަ ދިޔައީ ދެއްވަމުން އެ ސިއްރު ކްލޯޒްތަކެއް ހުރި ވާހަކަ. އަޅުގަނޑުގެ ސުވާލަކީ، ހެލިކޮޕްޓަރާއި ދެ ދޯނިއަށް އުދުއްސަން ތިބި އިންޑިއާގެ އަސްކަރިއްޔާގެ ކޮންޓްރޯލް އޮންނަ ހިންދުސްތާން އޭރޮނޮޓިކްސް ކުންފުނީގެ އެއްބަސްވުމުގަ ތިބި މީހުންތޯ؟ ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދަށް މިހާރުވެސް ވަރަށް ގިނަ އަދަދަކަށް ބޭރުގެ އުޅަނދުތައް ވަންނަ ޝަކުވާ މަސްވެރިން އެބަ ކުރޭ. އެކަމަށް ކުރަމުންގެންދާ ކަންތައްތަކެއް ކޮބާތޯ އެކަން ހައްލުކުރުމަށް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިހާރު ދިވެހިރާއްޖޭގަ ތި ވިދާޅުވި ޕްލެޓްފޯމްތައް އޮޕަރޭޓް ކުރަން ތިބީ މަދަނީ މީހުން، އަސްކަރީ މީހުންނެއް ނޫން. އެއީ އެއްވެސް އަސްކަރިއްޔާއެއްގެ ބާރު ފޯރާ ބައެއް ނޫން. އަސްކަރީ ނިޒާމް މި އޮންނަ ގޮތަކީ، އަސްކަރިއްޔާއެއްގަ އުޅޭ ބައެއް އެ ކޮމާންޑް އެންޑް ކޮންޓްރޯލް ސިސްޓަމުން ބޭރުވާ ހިސާބުން އެއީ އަސްކަރީ މީހުންނެއް ނޫން. މިސާލަކަށް، އަޅުގަނޑުމެންގެ ފަޚުރުވެރި މުއައްސަސާގަ މަސައްކަތް ކުރައްވާފަ ތިއްބެވި އެކި ސަބަބުތަކަށް ވަކިކުރެވިފަ ތިބި ބޭފުޅުން ނޫނީ ވަކިވެވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުން ވެސް މިހާރު ދިވެހިރާއްޖޭގަ ސިޔާސީ މުފައްކިރުންނަށް ވެގެން މަސައްކަތް ކުރައްވާތަން އެބަ ފެނޭ. އެކަމް އެއީ އަސްކަރީ މީހުންނެއް ނޫން. ހަމަ އެ އުސޫލުން މިހާރު މި ހެލިކޮޕްޓަރުތައް އަދި ޑޯނިއާ އޮޕަރޭޓް ކުރަން ތިބީ މަދަނީ މީހުން. އޭގެ އިތުރުން ތި ވިދާޅުވި މަސްވެރިންގެ ޝަކުވާތައް އަޅުގަނޑުމެންނަށް ވެސް ލިބޭ. އެހެން ވެގެން ބަޖެޓުން ޚަރަދުކޮށްގެން ދިވެހި އަސްކަރިއްޔާގެ ޤާބިލްކަން އިތުރުކުރުމުގެ މަސައްކަތް މި ސަރުކާރުން ކުރަމުން އެ ގެންދަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. 2007 ވަނަ އަހަރު ރ. އަތޮޅު މީދޫގަ ފަޔަރ އެންޑް ރެސްކިއު ބިލްޑިންގެ އިމާރާތް ކުރުމަށްޓަކާ ބިމެއް ވަނީ އެމްއެންޑީއެފްއާ ހަވާލުކޮށްފަ. އަދި ހަމައެއާއެކު 19 ފެބްރުއަރީ 2026ގަ ވަޒީރު ކައުންސިލާ ބައްދަލުކުރައްވާ ވިދާޅުވެފައިވޭ، 2025 ވަނަ އަހަރު ބަޖެޓުގަ ހިމަނާ އިމާރާތުގެ މަސައްކަތް ފައްޓަވާނެ ކަމަށް. އަޅުގަނޑުގެ ސުވާލަކީ، މި އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެއްޓޭނީ ކިހާ ތާކުތޯ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ތި ވިދާޅުވި މަޝްރޫޢު އޮންނާނީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މަޝްރޫޢުތައް ތެރޭގަ ހިމެނިފަ. މި މަޝްރޫޢަށް ފައިސާ މި ހޯދަނީ ޒަމާނުއްސުރެ އަޅުގަނޑުމެންނަށް އިންޑިއާއިން ދެމުން އަންނަ ލައިން އޮފް ކްރެޑިޓްގެ ދަށުން. އަޅުގަނޑު ހަނދާން އެބަހުރި މި ފަހަކުން އެހާ ކުރުނޫން ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވި ބަސްދީގަތުމުގަސް ވިދާޅުވި، ލައިން އޮފް ކްރެޑިޓްގެ ކަންތައްތައް މިހާރު ހަމަޖެހިގެން އަންނަ ވާހަކަ، ވަރަށް އަވަހަށް މަސައްކަތް ފެށޭ ވާހަކަ. ﷲ އިރާދަކުރެއްވިއްޔާ ހަމަޖެހުނުހާ އަވަހަކަށް، އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ އެ މަސައްކަތް އަޅުގަނޑުމެން ފައްޓާނެ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރަށް. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ހެލިކޮޕްޓަރ ޑޯނިއާ ދުއްވުމަށްޓަކާ ދިވެހި ޕައިލެޓުން ތަމްރީނު ކުރާނެ ކަމަށް ވިދާޅުވެފައިވޭ. މިހާތަނަށް ކިތައް ޕައިލެޓުން ތަމްރީނު ކޮށްފައިވޭތޯ؟ އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާ ގާބިލްކަން އިތުރުކުރުމަށްޓަކާ އެތައް ސަތޭކަ މިލިއަން ރުފިޔާއެއް ހަރަދު ކުރަމުން ތި ގެންދަވަނީ. އެކަމުގެ އެއްވެސް ޕްލޭނެއް ދިރާސާއެއް ހެދިފަ ވޭތޯ؟ ވާނަމަ އެ ދިރާސާއެއް އެ ޕްލޭނެއް 241 ކޮމިޓީ ހިއްސާ ކުރެވިފަ ވޭތޯ؟ އަޅުގަނޑު ތިންވަނަ ސުވާލަކީ، އަޅުގަނޑު ތަމްސީލް ކުރާ ތޮއްޑޫ ދާއިރާގަ މިހާރު ފުދޭވަރަކަށް އުސް އިމާރާތްތައް ކުރަމުން އެބަދޭ. މަނިކުފާނުގެ އެބައޮތްތޯ އެއްވެސް ޕްލޭނެއް؟ އެނގިލައްވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ އަލިފާނުގެ ހާދިސާއަކީ، އެ ހާދިސާ ދިމާވެފައި އަޅުގަނޑުމެންނަށް އެތައް ބައިވަރު ނުރައްކާތެރިކަމެއް، އެތައް ބައިވަރު ފުރާނަތަކެއް ގެއްލިގެން ގޮސްފައިވާ ހާދިސާތަކެއް. އެހެންވީމަ އެއްވެސް ޕްލޭނެއް އެބައޮތްތޯ އެފަދަ ކަންކަމަށް މަނިކުފާނު އެޓެންޑް ވުމަށްޓަކާ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެންމެ ފުރަތަމަ ފަހު ސުވާލުން އަޅުގަނޑު ފައްޓާނަން. ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ޚިދްމަތް މުޅި އަތޮޅު ތެރޭގަ ޤާއިމް ކުރުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން ގެންދަނީ ކުރަމުން. މި ސަރުކާރުން އެންމެ އިސްކަން ދެއްވާ އެއްކަންތައް އެއީ، ރާއްޖޭގެ ކޮންމެ ރަށަކަށްވެސް ވަގުތު ފާއިތުވުމުގެ ކުރިން ދާންޖެހޭ ހަލުވިކަމުގަ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއަށް ވާސިލްވެ، ރައްޔިތުންނަށް އެ ޚިދްމަތް ދެވޭނެ ނިޒާމެއް ޤާއިމް ކުރުން. އެ މަސައްކަތް މިގެންދަނީ ކުރެވެމުން. ފުރަތަމަ ދެ ސުވާލު އަދި އެއްފަހަރު ވިދާޅުވެދެއްވުމުގެ ފުރުސަތު. ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލަކީ، ފަހު ސުވާލަކީ، ރާއްޖޭގެ އަސްކަރިއްޔާ ގާބިލްކަން އިތުރުކުރުމަށްޓަކާ އެތައް ސަތޭކަ މިލިއަން ރުފިޔާ ހަރަދު ކުރަމުން ތި ގެންދަވަނީ. އެކަމަށް އެއްވެސް ޕްލޭނެއް، އެއްވެސް، ދެވަނަ ސުވާލު ދަންނަވާލަންތޯ؟ ދެވަނަ ސުވާލަކީ، ހެލިކޮޕްޓަރ ޑޯނިއާ ދުއްވުމަށްޓަކާ ދިވެހި ޕައިލެޓުން ތަމްރީނު ކުރުމަށް ކިހާ ޕައިލެޓުން މިހާ ތަމްރީނު ކުރެވިފަ ވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ތި ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު ތަކުރާރު ކޮށްދެއްވީމަ. މި އެމްއެންޑީއެފްގަ މިހާރުވެސް ޓްރެއިންޑް ޕައިލެޓުން އެބަތިބި. އެހެންނަމަވެސް ތި ވިދާޅުވި އެއްބަސްވުންތަކުގެ ދަށުން ޕައިލެޓް ތަމްރީން ފުރިހަމަ ކުރެވިފަ އެއްވެސް މީހަކަށެއް އަދިއެއް ނެތް. ދެން ތި ވިދާޅުވި ސުވާލު، އާދެ، ޤައުމީ ދިފާޢީ ބާރު ތަރައްޤީ ކުރުމުގެ މަސައްކަތް މި ގެންދަނީ ޕްލޭނެއްގެ ދަށުން. އެހެންނަމަވެސް އަދި 241 ކޮމިޓީއަކާ ހިއްސާ ކުރެވިފައެއް ނެތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އިއްޒަތްތެރި މެމްބަރު އަޒާންގެ ސުވާލުގެ ޖަވާބުގަ މިނިސްޓަރު ވިދާޅުވެއްޖެ ޔޫޓީއެފް އެއްބަސްވުން ބަދަލުކުރުމާ ގުޅޭގޮތުން މަޝްވަރާތައް އަދިވެސް ކުރިއަށް ދާކަމަށް. އަޅުގަނޑު ސުވާލަކީ، މި އެގްރިމެންޓު އެއްވެސް ބަދަލެއް މިއަދާ ހަމަޔަށް އަދި ގެނެވިފަ ނުވަނީތޯ؟ ދެން އޭގެ އެބަހުރިތޯ އިސްތިޤްލާލަށް އުނިކަން އަންނަ އެއްވެސް ކަމެއް؟ ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، އަޅުގަނޑުމެންނަށް މީޑިއާތަކުން ހަބަރު ލިބިފަ އެބައޮތް މި މި އެމްއެންޑީއެފްއަށް މި އެސްޓީއޯ މެދުވެރިކޮށް ގަންނަމުންދިޔަ ތެޔޮ އަމިއްލަ ކުންފުންޏަކުން ގަންނަން ބަދަލު ކުރި ކަމަށް. އެއީ ކޮން ފަރާތެއްގެ، އެއްވެސް ފަރާތެއްގެ ގާނޫނީ ލަފައެއް ނޫނީ މަޝްވަރާއެއް ލިބިގެން ކުރި ކަމެއްތޯ، އެއީ ތެދެއްތޯ، ކިހިނެއް ވެގެންތޯ އެގޮތަށް ބަދަލު ކުރެވިފަ ވާނަމަ އެކަން އެގޮތަށް ކުރެވިފަ ވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަޒީރަށް ފުރުސަތު އަރުވަން އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒްތައް މި ހުންނަ ގޮތުން، އެކަމާ ދޭތެރޭ ކުރެވޭ މަޝްވަރާއެއްވެސް، ގެނެވޭ ބަދަލެއްވެސް އަޅުގަނޑުމެންނަށް ހާމަ ކުރެވޭނީ ދެފަރާތުން އެއްބަސްވެގެން. އެހެންވީމަ، އަދި އެކަމަށް އަޅުގަނޑު މި ބްރޯޑްކާސްޓް ކުރެވޭ ފޯރަމްގަ އެއްޗެއް ދަންނަވާލަން އުޒުރުވެރިވަން. ދެވަނަ ސުވާލު، ތި ވިދާޅުވި މަސައްކަތް އެމްއެންޑީއެފުން ކުރަން ވިސްނި ވިސްނުމެއް އެބައޮތް. އެއީ، މެދުއިރުމަތިން ހަނގުރާމަ ހާލަތަކަށް ގޮސްގެން ދިވެހިރާއްޖެއަށް ތެޔޮ ލިބުމުގެ ދަތިކަމެއް އަތުވެދާނެ ކަމަށްޓަކާ، މެދުއިރުމަތި ނޫން ދިމާލަކުން ޤައުމީ ދިފާޢީ ބާރަށް ތެޔޮ ހޯދުމުގެ މުހިއްމުކަން އަންދާޒާ ކުރެވިގެން ކުރެވުނު މަސައްކަތެއް. އެހެން ނަމަވެސް، އެހެން ކުންފުންޏަކާ އެއްކޮށްނެއް މިވަގުތު އެގްރީމަންޓެއް ހެދިފައެއް ނެތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްރަޙްމާނަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ރައްޔިތުންގެ މަޖިލިސް މި ދައުލަތުގެ ތިން ބާރުން އެއްބާރު. ފެބްރުއަރީ 12 ވަނަ ދުވަހު މި އިއްޒަތްތެރި މަޖިލީހަށް މަނިކުފާނު ހާޒިރުކޮށް ސުވާލު ކުރުމަށް އަޅުގަނޑު ވާނީ ފޮނުވާފަ. އެ ސުވާލު މިވަގުތު ދަންނަވާކަށް ނެތިން. އަދާއި ހަމަޔަށް ގާތްގަނޑަކަށް 3 މަސް ވެގެން ދާއިރު މަޖިލީހުން މަނިކުފާނަށް ނޯޓިސް ފޮނުވާފައި ނުވަނީތޯ؟ އެ ނޯޓިސް ފޮނުއްވާފައި ވާނަމަ 3 މަސް ވެގެން ދާއިރު މަނިކުފާނަށް ހާޒިރު ނުވެވިގެން އުޅުއްވަނީ ކީއްވެތޯ؟ ދަތިކަމެއް އޮތީތޯ؟ ނޫނީ ޖެއްސުމަށްތޯ؟ މި މަޖިލީހަށް އެ ބާރު ނެތީތޯ؟ މަނިކުފާނު ގާނޫނާ ގަވާއިދަށްވުރެ މަތީގަ ހުންނެވި ކަމަށް ގަބޫލުފުޅު ކުރައްވަނީތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިއަދު ކުރެވުނު ސުވާލުގެ ދާއިރާގެ ތެރެއިން އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅުވަންޏާ އެ ފުރުސަތު ވަޒީރަށް އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު